이 세계 말로 해보라고? 아 이거 기억 안 난다니까요. 이 세계 말. 아이고야. 죄송해요. 서울님. 아니 왜 좋아하는 거야? 왜 뭐가 감사해? 아, 누가 그거 올려놨던데? 나 그거 봤어. 유튜브에 누가 리코 재채기 모음이라고 하면서 리코 재채기 모음으로 올려놓는 거 봤어. 되게 웃긴다. 그거 언제 그렇게 또 다 땄대? 아니 언제 그렇게 또 다 땄어? 엄청 빨리 딴다 그거. 알려줘서 고맙다고? 하루에 한 번씩 본다고? 그 정도라고? 근데 그건 진짜 있는 것 같아요. 스탠라이브 사람들 보면은 멤버들마다 재채기 소리가 다 다르더라고요. 되게 신기해요. 그거를 보면은 딱히 이제 리코 재채기가 딱히 그렇게 막 엄청 대박이다, 엄청 신기하다 이런 느낌은 아닌 것 같긴 해. 그냥 리제 선배가 어떻게 했더라? 느행이었나? 느행이었나? 으깡이었나? 하여튼 뭔가 있었는데 기억이 안 나네. 리코까지 말. 아니 그니까 여러분들 그래 치코한테는 리코가 제일 귀여운 걸로 하자. 그래 난 그걸로 좋다. 근데 다른 멤버들도 귀엽더라고요. 재채기 소리가 되게 귀엽더라고.